인간이 패배했습니다. 기관총과 헬기까지 투입되었지만 결국 항복을 선언했는데요. 심지어 생화학 무기까지 사용했지만 면역력을 가진 돌연변이가 탄생하며 결국 인간이 패배하게 되었습니다. 이 무시무시한 동물의 정체는 바로 이 녀석입니다. 영국에서 건너온 토끼들은 수많은 풀을 뜯어먹어 엄청나게 넓은 땅을 전부 황폐화시켰습니다. 뿐만 아니라 인간의 농장까지 침입해 결국 토끼와의 전쟁이 시작되었는데요. 그런데 인간이 패배했습니다. 토끼들이 너무 빨리 번식해 아무리 사냥해도 더 많은 토끼들이 태어났고 심지어 천적인 여우를 들여왔는데 얘네가 토착 정도를 먹기 시작했습니다. 따라서 여우와도 전쟁을 벌였는데요. 구독을 누르면 이 나라의 정체를 알려드립니다.